엄마 목소리 책방 라비니의 반짝반짝 공주 타임. 라푼젤. 아주 먼 옛날 어느 바닷가 절벽에 이제껏 본 적 없는 황금색 꽃이 피었어요. 그 꽃은 어떤 병이든 낫게 하고 늙은 사람도 젊게 만드는 신비한 힘을 지니고 있었지요. 마녀 고델은 그 꽃의 힘으로 죽지 않고 젊음을 유지했답니다. 긴 시간이 흐른 뒤 바닷가 근처의 넓은 땅에 왕국이 세워졌어요. 어느 날 평화롭던 왕국에 슬픔이 찾아왔어요. 아기를 가진 왕비가 깊은 병에 걸렸거든요. 백성들은 온 나라를 샅샅이 찾아 헤맨 끝에 전설 속에 나오는 황금색 꽃을 발견했어요. 왕비는 그 꽃으로 만든 약을 먹고 예쁜 공주를 낳았어요. 왕과 왕비는 공주의 탄생을 축하하며 하늘 높이 등불을 날려보냈지요. 황금색 꽃이 사라지자 고델은 곧 늙어버렸어요. 고델은 복수를 하려고 몰래 궁전에 들어갔어요. 그런데 공주의 머리카락을 만지자 다시 젊어지는 게 아니겠어요? 신비한 힘이 공주의 머리카락에 남아 있었던 거예요. 고델은 공주를 안고 도망쳤어요. 공주를 잃은 왕과 왕비는 공주가 돌아오길 바라며 해마다 공주의 생일이 되면 밤하늘로 등불을 날려보냈어요. 고델은 공주를 깊은 계곡의 높은 탑에 숨겨두고 길렀어요. 라푼젤이라는 이름을 지어주고 남들에게 들킬까봐 절대 밖에 나가지 못하게 했어요. 라푼젤은 하나뿐인 친구인 카멜레온 파스칼과 여러 일들을 했지만 좁은 탑 안에 갇혀 지내는 것이 답답하기만 했어요. 내일은 라푼젤이 18살 되는 생일이에요. 라푼젤은 이번에는 꼭 밖에 나가 하늘로 떠오르는 등불을 가까이서 보고 싶었어요. 등불이 마치 자신에게는 뭔가 얘기를 하는 것 같았거든요. 라푼젤, 내 머리카락을 내려다오. 이 탑 아래에서 고델이 소리쳤어요. 라푼젤은 고델을 끌어올렸어요. 라푼젤이 이번 생일에는 꼭 밖에 나가고 싶다고 말하자 고델은 겁을 주려 거짓말을 늘어놓았어요. 라푼젤, 탑 밖에는 불량배들이 물건을 빼앗고 전염병이 퍼져 있고 사람을 집어삼키는 모래에 별이별 괴물들까지. 라푼젤은 무서워서 고델의 품으로 뛰어들었어요. 그러니까 바깥 세상으로 나간다는 생각은 그만두렴. 한편 숲에서는 플린이 스테빙턴 형제에게 쫓기고 있었어요. 셋이 함께 훔친 공주의 왕관을 플린이 혼자 차지하려고 했기 때문이에요. 플린은 쫓기면서도 자기에게 현상금이 걸린 포스터를 보고 말했어요. 이거 너무하잖아. 난 이것보다 훨씬 잘생겼는데 말이지. 도망치던 플린은 흰 말을 발견하고 재빨리 올라탔어요. 그 말은 근위대장의 말 맥시머스로 매우 용감하고 똑똑했지요. 맥시머스는 플린이 왕관을 훔친 도둑이라는 것을 알아채고는 왕관이 들어있는 가방을 빼앗으려 했어요. 그러다가 둘은 절벽 아래로 떨어지고 말았지요. 플린은 겨우 정신을 차리고 숨을 곳을 찾아 바위를 더듬거렸어요. 동굴을 지나 힘겹게 밖으로 나오자 뜻밖에도 높은 탑이 있었어요. 숨어있기 딱 좋은 곳인걸. 플린은 벽을 타고 탑 꼭대기 창문까지 기어 올라갔어요. 칭그랑 낯선 사람이 올라오는 것을 본 라푼젤이 프라이팬으로 플린의 머리를 내리쳐 기절시켰어요. 맞지, 파스칼? 난 혼자서도 위험에 맞설 수 있다고. 바깥 세상에 나갈 용기가 생긴 라푼젤이 가방 속에서 왕관을 발견했어요. 왕관은 라푼젤의 머리에 딱 맞았어요. 라푼젤은 왕관을 쓴 자신의 모습이 왠지 익숙하다고 느꼈지요. 라푼젤은 플린을 머리카락으로 꽁꽁 묶었어요. 잠시 후 플린이 깨어나자 제안을 했지요. 하루만 내 경호원이 되어줘요.
밖에 나가서 내일 밤 뜨는 등불을 보고 다시 이곳으로 데려다 주면 가방을 돌려줄게요. 플리는 가방을 찾기 위해 어쩔 수 없이 그러겠다고 대답했어요. 막상 밖으로 나가려고 하자 라푼젤은 더러 겁이 났어요. 라푼젤은 용기를 내어 머리카락을 잡고 천천히 밖으로 내려왔어요. 부드러운 잔디가 라푼젤의 발가락을 간질렸어요. 오, 이런. 내가 밖으로 나오다니. 라푼젤은 너무 좋아서 펄쩍펄쩍 뛰었어요. 라푼젤은 숲을 뛰어다니면서 나뭇잎 더미로 뛰어내리고 꽃밭에 엎드리고 따뜻한 햇살을 마음껏 누리며 즐거워했어요. 라푼젤은 고대를 배신했다는 생각에 죄책감이 들기도 했지만 등불을 포기할 수는 없었어요. 밖에서 돌아온 고델은 라푼젤이 사라진 걸 알았어요. 그러다가 플린의 현상금 포스터와 왕관을 발견했어요. 이 도둑놈이 라푼젤을 데려간 게 틀림없어. 한편 길을 나선 라푼젤과 플린은 스테빙턴 형제와 마주쳤어요. 둘은 재빨리 동굴 속으로 도망쳤지요. 그때 갑자기 근처의 댐이 무너지면서 스테빙턴 형제는 물살에 휩쓸려가고 라푼젤과 플린은 물이 찬 동굴에 갇히고 말았어요. 미안해요, 플린. 괜히 나 때문에. 라푼젤이 눈물을 글썽이며 말하자 플린이 대답했어요. 내 진짜 이름은 유진이에요. 유진 피츠베르트. 사실 저도 비밀이 있어요. 제 머리카락은 노래를 부르면 빛이. 그때 라푼젤에게 좋은 생각이 떠올랐어요. 라푼젤이 노래를 부르자 머리카락이 빛나며 물속을 환하게 비추었어요. 곧 이어 플린이 바닥에서 틈새를 발견했어요. 둘은 무사히 강가로 나왔지요. 손을 이리 줘봐요. 내가 상처를 낫게 해줄게요. 라푼젤은 동굴에서 다친 플린의 손에 머리카락을 감고 노래를 불렀어요. 그러자 머리카락이 빛나며 상처가 아물었어요. 라푼젤은 자신의 머리카락과 고델, 탑에 대해 모두 이야기했어요. 두 사람은 밤이 깊도록 이야기를 나누며 조금씩 가까워졌어요. 다음 날 아침 맥시머스가 플린을 찾아냈어요. 라푼젤은 맥시머스를 쓰다듬으며 친절하게 말했어요. 오늘 딱 하루만 플린과 잘 지내줄래? 오늘은 나에게 무척 중요한 날이거든. 부탁이야. 결국 맥시머스는 하루 동안 플린과 싸움을 멈추기로 했어요. 마을은 등불 축제 준비로 바빴어요. 여자아이들은 라푼젤의 머리를 예쁘게 따주고 꽃도 꽂아주었어요. 라푼젤은 광장에서 아기 공주를 안고 있는 왕과 왕비의 그림을 보았어요. 아기 공주의 눈동자가 라푼젤과 똑같은 초록색이었어요. 라푼젤은 한참 동안이나 그림을 바라보았지요. 라푼젤은 플린과 여기저기를 돌아다니며 즐거운 시간을 보냈어요. 그리고 저녁이 되자 배를 타고 등불이 잘 보이는 곳으로 갔지요. 등불이 하나, 둘 떠올라 밤하늘을 아름답게 수놓았어요. 라푼젤은 플린에게 왕관을 건넸어요. 플린이 떠나지 않을 거라고 믿었기 때문이에요. 행복한 시간도 잠시 플린은 강가에 있는 스테빙턴 형제를 보았어요. 플린은 라푼젤과 지내면서 도둑으로 살 수는 없다고 생각했어요. 라푼젤, 잠깐만 기다려줘요. 바로 돌아올게요. 플린은 강가로 가서 스테빙턴 형제에게 왕관을 주었어요. 하지만 그들이 노리는 것은 라푼젤이었어요. 스테빙턴 형제는 플린을 때려 기절시키고 그들의 배에 단단히 묶어 강으로 뛰어보냈어요. 스테빙턴 형제는 혼자 남아있던 라푼젤에게 플린이 왕관을 갖고 떠났다고 말했어요. 라푼젤의 마음은 찢어질 듯 아팠어요. 그때 마침 고델이 나타나 스테빙턴 형제를 쓰러뜨렸어요. 라푼젤은 슬피 울며 고델에게 안겼어요. 제 생각이 틀렸어요. 플린은 왕관을 가지고 떠났어요.
고델은 라푼젤을 위로하는 척하며 탑으로 데려갔어요. 탑으로 돌아온 라푼젤은 축제 때 받은 깃발을 보았어요. 그런데 갑자기 아기 때의 기억들이 떠올랐어요. 진실을 깨닫게 된 거예요. 내가 사라진 공주 마추, 내 머리카락을 이용하려고 날 가둔 거고요. 진실을 안다고 달라질 것 같아? 어디 도망칠 수 있으면 쳐보시지. 고델이 본색을 드러내며 라푼젤의 팔을 부리쳤어요. 그러자 옆에 있던 거울이 산산조각 났어요. 맥시머스 덕분에 위험에서 벗어난 플리는 부랴부랴 탑으로 왔어요. 라푼젤, 라푼젤, 머리카락을 내려줘요. 플리는 내려온 머리카락을 잡고 탑으로 올라갔어요. 헉헉, 고델은 창문으로 들어오는 플린을 칼로 찌렸어요. 라푼젤은 꽁꽁 묶인 채 그 모습을 보고 울며 애원했어요. 제발 플린을 살리게 해줘요. 그러면 당신과 평생 함께 살겠어요. 고델은 라푼젤을 풀어주었어요. 라푼젤이 플린의 상처를 머리카락으로 감싸고 노래를 부르려는 순간 플린이 남은 힘을 모아 말했어요. 라푼젤 그러지 마요. 당신을 평생 고델과 살게 할 수는 없어요. 플리는 깨진 거울 조각을 겨우 집어들었어요. 그리고 라푼젤의 머리카락을 잘랐어요. 라푼젤의 머리카락은 갈색으로 변하고 마법의 힘도 사라졌어요. 지금 무슨 짓을 한 거야? 고델은 무시무시한 비명과 함께 쭈글쭈글 말라 뒤틀어진 할머니로 변하더니 순식간에 수백 년이나 나이가 들어 결국 먼지로 사라져 버렸어요. 라푼젤은 남은 머리카락을 플린의 상처에 대고 노래를 불렀지만 아무 소용이 없었어요. 플린 왜 그랬어요? 크크허. 라푼젤은 플린을 안고 눈물을 흘렸어요. 황금빛 눈물이 라푼젤의 뺨을 타고 흘러 플린의 얼굴에 떨어졌어요. 그러자 플린의 몸이 따뜻해지더니 서서히 상처가 아물었어요. 그리고 맥시머스는 라푼젤과 플린을 태우고 성으로 갔어요. 왕과 왕비는 기쁨의 눈물을 흘리며 라푼젤을 끌어안았어요. 라푼젤은 따뜻한 부모님의 사랑을 받으며 플렌과 함께 오래오래 행복하게 살았답니다. 엄마 목소리 책방 두 번째 공주 이야기.